హలో అండి. సాధారణంగా చిన్న పిల్లల్లో మనం ఎక్కుళ్ళు అనేదాన్ని అదేనండి హికప్స్. హికప్స్‌ని మనం రెగ్యులర్‌గా చూస్తూనే ఉంటాం కదా! దీనికి కారణం వాళ్ళు ఫీడ్ తీసుకునే టైంలో గాలి మింగడం కానీ, లేదా గ్యాస్ పెరగడం కానీ, లేదా వాళ్ళ కడుపు నిండడం కానీ అని చెప్తూ ఉంటారు. ఆహ్, ఈ ఎక్కులనేటివి ఎటువంటి ఇబ్బందికరమైతే కాదంటండి. కొద్దిసేపటికి తగ్గిపోతాయి. సో, వీటితో పాటు నొప్పి లేదా ఎక్కువ ఏడవడం అలాగా చేస్తుంటే గనక డాక్టర్ దగ్గరికి తీసుకెళ్ళాలంట. అస్వికకి తరచూ వస్తుంటే నేను ఇవాళ కనుక్కున్న ఇన్ఫర్మేషన్ ఇది. మీకేమైనా యూజ్ అవుతుందేమో అని ఈ వీడియో చేశాను.